เกินคาด อุ๋งอิ๋งยกทัพ ขึ้นสู่นครสวรรค์ เกินคาดจังไดนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับ FC สาวน้อยเพชรบ้านแพง แฟนคลับ FC หลาดน้อยอุ๋งอิ๋ง สู่คู่สู่คนเด้อครับเด้อ เป็นจังไดแน่น้อ ผู้ใดอยู่ทางกำนครสวรรค์ อำเภอแม่วง มื้อคืนผู้ใดไปม่วนหน้าฮ้านสาวน้อยเพชรบ้านแพง นำทีมโดยสาวน้อยมหัศจรรย์เทพธิดาลำเพลินเงินล้าน ยกทัพความสุข ไปเสิร์ฟถึงหม่องถึงบ่อนอำเภอแม่วง ถือว่าเป็นครั้งแรกในการเปิดฤดูกาลในรอบนี้เนาะพี่น้องเนาะ ในรอบก่อนหน้านั้นเฮาก็สิเห็นไปทางศาลเจ้าพ่อไก่ต่อนี่ หรือว่าผมจำชื่อผิดก็ขออภัยเด้อครับเด้อ แต่ว่าคับคล้ายคับคาเคยไปแล้วครั้งหนึ่ง แต่มื้อคืนนี่พื้นที่บรรจุคนแออัดยัดเยียด บัตร 100 บาทของการกุศล พี่น้องทางด้านนครสวรรค์เพิ่นก็ให้การตอบรับ เว้าฮอดจอดถึงหลาดน้อยอุ๋งอิ๋ง แบบอบอุ่น พอแต่หลาดน้อยอุ๋งอิ๋งไปฮอดจอดถึง แฟนคลับ FC ก็มาขอถ่ายรูปนำตามเคยครับ หลายคนออกปากเว้าเป็นเสียงเดียวกัน สมกับเพิ่นดัง เพิ่นบ่ถือเนื้อบ่ถือโต เพิ่นก็คือเด็กน้อยบ้านๆ ผู้หนึ่ง มาฮอดก็ย่างพุ้นย่างพี้ แฟนคลับ FC ขอถ่ายรูปก็ถ่าย เล่นก็เล่น ทั้งถ่ายทั้งเล่นไปนำ นั่นคือความสุข นั่นคือความแปลกใหม่ของวงการหมอลำ อย่างสาวน้อยเพชรบ้านแพง บ่เคยมีปรากฏแบบนี้มาก่อนครับ สำหรับศิลปินที่มีชื่อเสียงขนาดนี้ ได้ออกมาพบปะแฟนคลับ FC ถึงหม่องถึงบ่อน ไปขายบัตรกาชาด โอ้ย บ่แม่น ขายบัตรสอยดาว ซอยคณะกรรมการ ทางด้านคณะกรรมการก็ประกาศชื่อเสียงเรียงนาม ทางพุ้นเพิ่นก็สิออกเป็นภาษากลางแหน่ ภาษาอีสานบ้านเฮาแหน่ ปะปนกันไปเนาะ เพิ่นประกาศเรื่องหนังครับ ละครสงครามหมอลำ ดาราสงครามหมอลำ ทางพุ้นเพิ่นก็ติดตามละคร กำลังฮิต กำลังฮอต ณ ปัจจุบันนี่ เป็นละครที่หลาดน้อยอุ๋งอิ๋งแสดงเป็นครั้งแรก แสดงเป็นโตเป็นตนของเจ้าของนี่ละ อยู่ในละครก็ได้ มื้อคืนครับ แฟนคลับ FC อาญะตั้งแต่ 2-3 ทุ่ม เบิ่งภาพครับ ทางด้านเพจสาวน้อยเพชรบ้านแพง แฟนเพจได้นำมาลงเนาะ ได้เอาของเพิ่นมาให้พี่ให้น้องได้เบิ่งว่าคนหลายปานใด มื้อคืนวันลอยกระทง ผู้ใดไปลอยกระทงแหน่มื้อคืน หน้าฮ้านหมอลำสาวน้อยเพชรบ้านแพง ส่งหยังครับ คอมเมนต์มาได้เด้อครับเด้อ คอมเมนต์มาว่า โอ้ ไปเบิ่งบ่ มื้อคืนนี่ได้ไปเบิ่งบ่ หน้าฮ้านหมอลำ พ้อหลาน้อยอุ๋งอิ๋งบ่ ได้ถ่ายรูปกับหลาน้อยอุ๋งอิ๋ง ศิลปินสาวน้อยเพชรบ้านแพง หรือไม่อย่างไร เกินความคาดหมายครับ สำหรับสถานการณ์แบบนี้ แต่สาวน้อยเพชรบ้านแพงยังคงได้รับความนิยมจากทีมงานผู้ว่าจ้าง เจ้าภาพเจ้าการเจ้างาน เพราะหยังครับ หมอลำหลากหลายคณะ เพิ่นก็ยกเลิกการยกเลิกงานกับหลากหลายคณะครับ เป็น 10 งานก็ยังมี กับสถานการณ์แบบนี้ สาวน้อยเพชรบ้านแพงก็ถือว่ายังได้รับความนิยมชมชอบ ได้รับการยอมรับข ของเจ้าภาพเจ้าการเจ้างานให้ไปทำการแสดงได้ ก็ถือว่าโชคดี โชคดีของทีมงานสาวน้อยเพชรบ้านแพง ที่งานยกเลิกก็บ่หลายแม่นบ่ครับ ก็ยังพอมีงานพาบรรดาลูกทีม บรรดาลูกวงนี่ ออกทำมาหากินได้ บ่ขาดบ่เขินจนเกินไป นำทัพโดยหล้าน้อยอุ๋งอิ๋ง มื้อคืนบอสโจมาขึ้นอยู่ทางพี้ครับ โคราช วัดสุริยาเย็น บ้านพุทรา ตำบลพุทรานี่น่าจะเป็นอำเภอเมือง จังหวัดนครราชสีมา มื้อคืนสาวน้อยลำเพลินโชว์เล่นอยู่ทางพี้ครับ ทางก้ำโคราชบ้านเอง สาวน้อยเพชรบ้านแพงไปเล่นนครสวรรค์ ถือว่าไปคนละหม่องไปคนละบ่อน มื้อนี้ครับ คิวงานคิวการสาวน้อยเพชรบ้านแพงอยู่ที่อำเภอหนองไผ่ จังหวัดเพชรบูรณ์ พี่น้องป้องปายมิตรหมอแคนแฟนหมอลำก็อย่าลืมครับ ไปให้กำลังแรงเชียร์แรงใจ หล้าน้อยอุ๋งอิ๋ง สาวน้อยเพชรบ้านแพงกันหลายๆ เด้อครับเด้อ ถือว่าเป็นศิลปินอีกหนึ่งศิลปินที่มากด้วยความสามารถ และก็มีคุณภาพคับแก้ว สมกับที่ป้าลำพันธ์เพิ่นได้ยกขึ้นมา ให้เป็นตัวอย่าง ให้เป็นไอดอลของน้องลียา เอาหล้าน้อยอุ๋งอิ๋งนี่เป็นแบบอย่างเด้อ เอาพี่นี่ เอาผู้เป็นเอื้อยนี่เป็นแบบอย่าง มีทั้งความกตัญญู มีทั้งความขยัน มีทั้งความอดทน ครบเครื่องอยู่กับคนคนเดียว นั่นคือซุปตาร์หมอลำ หรือว่าซุปตาร์มหาชน ของจริงของแท้ เต็มไปด้วยคุณภาพ หาได้ยากครับ เด็กอายุขนาดนี้ อยู่ในวงการขนาดนี้ ได้รับความนิยมชมชอบขนาดนี้ บ่ธรรมดา สมกับที่เด่นที่ดังที่ปัง เพราะโตตนของเจ้าของได้วางเอาไว้แบบนี้ เรียนนำพ่อก่อนำครู บ่ลืมคำครู เว้าง่ายๆ ผู้ใดลืมคำครู ผู้นั้นก็สิบ่มีความเจริญเจริญเนาะพี่น้องเนาะ ขอบคุณพี่น้องครับ ป้องปายมิตรหมอแคนแฟนหมอลำที่ได้เข้ามาเบิ่งมาแยง ช่องไทยศรีเกษแชนแนลเด้อครับเด้อ ดูแลสุขภาพแหน่ อากาศเปลี่ยนแปลง ได้ข่าวว่าพายุกะสิมาอีกแล้วว่าซั่น ช่วงนี้อากาศเปลี่ยนแปลง เดี๋ยวร้อน เดี๋ยวหนาว เดี๋ยวฝน ดูแลสุขภาพกันแหน่ สำหรับทีมงานหมอร้องหมอลำนี่ก็ต้องเดินสายทุกมื้อ ก็ต้องดูแลสุขภาพเป็นพิเศษ โดยเฉพาะหล้าน้อยอุ๋งอิ๋ง เอาคลิปนี้ฝากต้อนเรื่องราวของหล้าน้อยอุ๋งอิ๋งเอาไว้แต่เพียงส่ำนี้ครับ พ้อกันคลิปหน้า สบายดีครับผม